পুণ্যতিথি, মহামিলনর শঙ্খধ্বনি ঔরে রহে। হাবিয়ে কিন খৌরাঙে ডাহে, আমার ইমারে ডাহে, আমার ইমারে। আজিকার পুণ্যতিথি, মহামিলনর শঙ্খধ্বনি ঔরে রহে। হাবিয়ে কিন খৌরাঙে ডাহে, আমার ইমারে ডাহে, আমার ইমারে। ইচুদিন কারবাহিন হাবিতা পাহুরি, ইচুদিন কারবাহিন হাবিতা পাহুরি, আজি আশা করির মিলন জয়ধ্বনি। আজি আশা করির মিলন জয়ধ্বনি। ডাহে আমার ইমারে, ডাহে আমার ইমারে। হুরু ডাঙর লেরা পড়া না থাকা মারাং। আগই আগই চান্না ওয়া থাইক হাবিহান। আহক পৌ বরন দৌ, চিলকেয়া বজ্র বেলা, আমার গজেদে, কিতার কাতে ডর পেতাঙাই, এ খেলফামে। আহো, আহো, বেইবুনি, এ পুণ্য লগনে, ইমার ফিরাল ধরিক হাবি, একিন খৌরাঙে, একিন খৌরাঙে, ডাহে আমার ইমারে, ডাহে আমার ইমারে। আজিকার পুণ্যতিথি, মহামিলনর শঙ্খধ্বনি ঔরে রহে। হাবিয়ে কিন খৌরাঙে ডাহে, আমার ইমারে ডাহে, আমার ইমারে ডাহে, আমার। গিরকরে শ্রদ্ধাঞ্জলি জানাইতে মি কবিতা ওহান পাকরি। কুঙ্গই আজি ডাকলে মোরে, কঙালানারে পাগল করে, হৃদিগর দুয়ারহানি মুকিল ইম্পানি, বাজে রাগ রাগিনী। উথল মাথল করিয়া হৃদিগরে, মালতী কেতকীর গত বৌনাত, কুকিল কুকিলা সুরে আসি পাহাত, মত্ত ভ্রমরে, গুঞ্জরে গুঞ্জরে, পিতারা মধু মাহৌ ভরে, থানা নাতলে মোরে সুপৌগরে। তো স্মৃতিকুমার গিরকরে মঞ্চে মে আয়া বদেনিকা আমি অনুরোধ করুরি। ধন্যবাদ গিরকরে। ফ্যানহান হয় অফ করলাই, না হয় নিয় করো। ও, হ্যাঁ, হ্যাঁ। বাবা গো দে নিয় করিয়া। হ্যাঁ, হবা গো। ফটো নিও আন হবা গো বাবা। আহো, তুমিও আহো, প্রদীপ, আরতি আহো। 2 নম্বর উহান তোর মিল্লেঙে, তোর মিল্লেঙে পুন্নিঙে মোর অরার এলা। খারৌ থমর কিনকিনি রৌহানে, রিদিগত থার খেলা খেলা। মুকসিহানর মিঙালহানে তোরে খুলেদের দুয়ার এরে, অপনে অপনে মারাংকায়া, তোর ঠৈগর কাদাত আয়া, নাচের এরে হাতহান প্রাণ। 3 নম্বর কবিতা উহান, মিঠিক বাসু কবিতা উহান গেতে, তি মোরে কিত্তাও নাদলেও, তি মোরে কিত্তাও নাদলেও, দুঃখ দেনাহানতে না পাহুরিস। অদ্দগ ফুরলু, নুঙি এহান কুম্পে আছেতা বিসারতে, বান্দারা খেইতারা উপেইত গিয়া, বিসারতে দেহুরি কৌলি বারো রাহুর দাপা। সরাতে কীর্তনে দিবসে সিংলুপে, নামর লগে ফাম ফামর কেন্না কেন্নি, তি মোরে কিত্তা নাদলেও দুঃখ এহান দেনাতে না পাহুরিস। ইকাই তাপির কাটার সাদে দুঃখ, অরিঙর হিঙ্গির সাদে দুঃখ, ইয়েন নামর ফুলর সাদে দুঃখ, আমুলি পাতার সাদে কঙালা দুঃখ, দুঃখ বারো দুঃখ। ধন্যবাদ। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत, अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतम्। धर्मसंस्थापनार्थाय संभवामि युगे युगे। প্রভু পবিত্র গীতার মা কতেও তোর সৃজন। প্রভু পবিত্র গীতার মা কতেও তোর সৃজন। ক্ষমা দিয়ার সাজারাম ভগবান। প্রভু পবিত্র গীতার মা কতেও তোর সৃজন। ক্ষমা দিয়ার সাজারাম ভগবান। তোর অন্থপা বিচার, লালচুম নাচার, অন্থপা বিচার, লালচুম নাচার, যুগে যুগে হাবিরাং অবতার। হুতা অইলাং আমি। 1 মিনিট, ঠিক আছে? তো পয়লা মি শিবু গিরকরে চাম্পালাল গিরকর বিষয়ে দ্বিয়াক কথা মাতানিকা অনুরোধ করুরি। হায়, এবাকা শোক সভা আমি চাম্পালাল গিরক, চাম্পালাল সিংহ গিরক, তারে মি ব্যক্তিগতভাবে তে নাও পাসু। নাপাসু হানতে মি তার কবিতাও মি ওসাদে মাতিত নাপাকরেসি। এবাকা আমি হাদিয়ে হান তার কবিতার কালেকশন ওতা আমি এবাকা ডিটিপি করাত লাগেসিলাং তাই। ওবাকা আমি তার পয়লা কবিতা পাকরাত লাগে। ডিটিপি করাত গিয়াতে পাকরানি খুলিয়াতে দাদাই মাতলো ওসাদে, তার কবিতার ভাষা পয়লা ইলাতে। এহানে মি তঙাল পেইলু আর কি, হাবিত্ত। পয়লা ভাষা নে বহুত তঙাল পেইলু, কোমল ইয়ত, বহুত কোমল ইয়ত। বারো অনেক গভীর, বহুত গভীর, অনেক তাতে মি হারই না পেইলু। তবে যেহানি হারপেইলু, অহানাত্ত হারপাতে চিন্তাধারা বহুত গভীর অয়া গেছে। মানে, ও হিসাবে কবি আগো হিসাবে আমি বোধ হয়, মি এবাকা, মোর মনে এবাকা আফসোস আহান, এহান ইলতা কিতা। যে মি হুনেসু, দেহেসু, পরিচয় অসে অনেকর লগে ঢুকে আছে। কিন্তু তার কবিতা পাকরানির ওহানো না, তা থাইতে আর কি, তা জিনতে আর থাইতে, না আমি পাকরে পারেসু, না তার সান্নিধ্যে আয় পারেসু, তার লগে কোনোদিন কথাবার্তা না অসে, ওহানে আহান আফসোস। কিন্তু পিছেদে যেবাকা এরে আমার স্মৃতিকুমার মামাই যেবাকা মোরে তার লেখা ওতা যেবাকা দিয়া পেঠেইলে যে আমি তার লেরিক আহান নিকালতাঙাই বুলে। আচ্ছা, মি খালকরলু যে এহান যদি আমি তার লেরিকহান নিকালা পারি আর এহান বহুত ডাঙর তারে আমি এহান মানে আমার তরফেত্ত, সমাজহানর তরফেত্ত এহান বহুত ডাঙর ইয়ান দিয়া পারতাঙাই তারে। খুতলা আহানো বলা, রিকগনিশন আহানো ভিতরে বুলে আমি বহুত আশাবাদী আছিলু। কিন্তু এবাকা নিয়তি যা করণী আর কি। তা দৌ অইলাং, তে ওহান না অইল, ওহান আমি মনাছিলাং হান। আচ্ছা, দেখো। বারো দ্বিতীয় আরাক জিনিস আহান যেহান মি কালি পরত্ত যেহানে মোরে মনে খুব চিন্তা বিলাস, মানে ইয়ে করেছে যে এ গিরক এগর তার পরিবারে যে তার অর্থনৈতিক তার যে অবস্থাহান আছিল আর কি। এসাদে কবি আগরে আমি বোধহয় তারে প্রপার রিকগনিশনহান দিতে বোধহয় বহুত দেরি করে ফেললাং। মোরতা কিয়া মনে অর বুললে, তার স্বাস্থ্যর যে অবস্থা আছিল, সে লমইতেগা, বা তার অর্থনৈতিক যে অবস্থা, এ পেনশন এহানও যদি আমার এতা হাবি সামাজিক সংগঠন থাইতে যদি আজিত্ত পরি যদি 5-6 বছর আগে যদি তা পেনশন এহান যদি পেইলইসতা, মোর মনে অরতা, তার স্বাস্থ্যর বোধহয় আমি চিকিৎসা কিতা করিয়া বোধহয় স্বাস্থ্যর খানি উন্নতি অ পারলইস, আমি হয়তো আরো তারে পেইলাংইস, মাতে নারুরি পেইলাংইস কি না পেইলাংইস, কিন্তু ওহান মোর মনে আক্ষেপ আহান এবাকা পেয়া থাইল আর কি, যে আমি করলাং, লাস্টে গিয়া করলাং, কিন্তু পেনশনহান এবাকা অইল বুললেও এবাকা তা ওহানর বেনিফিটহান, ব্যক্তিগত হিসাবে তা ওহানর বেনিফিটহান পানা নারলো, এহানে আমি সমাজে দিয়া নারলাং বুলে আমি মনে করি। এহান আহান দুঃখ থাইল। তবে তার লগে লগে এহানও রেজলিউশন আহান মনে থনা যে তার দেখি কবি আগর তার যত কবিতা ট্রাই করেছে, তার যেতা কাম আছে, ওতা সমাজর মুঙে তুলিয়া ধরানিহান এবাকা আমার দায়িত্বহান হিসাবে, গুরু দায়িত্বহান হিসাবে আমি নেনা উচিত। সমাজর হাব্বি মানুরাং আমার ফোকরানি নিয়াম প্রয়োজন আছে বুলিয়া মনে অর। কিয়া বুললেতে তার যে ধরনের তা ই করেছে বা যে ধরনের তা যে লেভেলর তা কবিগো, ওসাদে কবি আগই উঠিয়া আইতারা যেতা নুয়া প্রজন্ম কবি, যেতা কবিতা ইকরতারা, তানুরে যথেষ্ট অনুপ্রেরণা দেনা পারতই বুলে আমি নিংকরুরিয়া ব্যক্তিগতভাবে। ওহানে যাই হোক, তা জিংতা অয়া থাইতে যদি আমি খানিহানও যদি করে পারলাংইস, কাম ওতা করে, তারে যদি আমি দেহুয়ানিও পারলাংইস যে তার লেরিক দুহান ছাপিয়াও যদি আমি করে পারলাংইস, আমি তো হারৌ অইলাংইস, তাও নিশ্চয়ই হারৌ অইলইস, যদি ওহানে আমি করে। ওহানে আক্ষেপ থা পরে যেতা আনতে উপায় নেই। তবু মি আশা করতৌ, মি নিজে সাহিত্য সভাত আসু হানতে মি সাহিত্য সভারানি মি ইচ্ছা আহান থইতৌ যে আমি যাতে আমার সমাজর যেতা এসারে মানে অনুপ্রাণিত করে পারতারা সাদে মানু যেতা আছি বা ট্যালেন্টেড মানু যেতা আছি, ওতারে রিকগনাইজ করতে চেষ্টা করি, তানু জিংতা অয়া থাইতে আমি তানুরে সমাজে ও রিকগনিশন আনি দিয়া পারিয়ার, যাতে পারি। কিয়া বুললে, মানু আগো জিংতা অয়া থাইলে, তারাং যে কোয়ালিটি আছে, হবা কোয়ালিটি যদি আছে, তারা যদি সামাজিক কামে যদি আমি যে কোনো কামে তার লাগাইলে, মানু আগো জিংতা অয়া থাইতে তার যেহান ইম্প্যাক্ট থাকে, বা তার কাম ওহানর যেহান ইম্প্যাক্ট ওহান থাকে, মানু নিয়নির পিছনে ও ইম্প্যাক্ট ওহান আমি হাজার চেষ্টা করিয়া হলেও, ওসাদে ইম্প্যাক্ট আমি আনে নাও পারিয়ার। আজি ভারতর স্বাধীনতা আন্দোলনে মহাত্মা গান্ধী যতহান করিয়া গেল, তার যে আদর্শ তার আছে, তার জিংতা অয়া থাইতে ওহানর যতহান ইম্প্যাক্ট পাছিল, যতহান এফেক্টিভ অছে ওহান আজি তার নেয়নির পরে আস্তা ভারতবর্ষর সমস্ত পপুলেশনে মিলিয়াও তার ফটোহান উঠানা দিয়াও এতা করিয়া ওতা করিয়া যতটা করিয়া ও ইম্প্যাক্ট ওহান আনে নাও পারি। কিন্তু ওহানর কা বুলিয়া আমি সামাজিক সংগঠন হিসাবে বোধহয় আহান আমি মনে থনা উচিত যে ওসাদে মানু যেবাকা আমি সমাজে যাওয়ার, হুরকাং সমাজ আহান হিসাবে বিষ্ণুপ্রিয়া মণিপুরী সমাজে এসাদে ইম্প্যাক্টফুল মানু অনেক আছে। কিন্তু চেষ্টা করানি থক, সমাজে আমার হাবি মানু চিন্তা করানি থক যে এসাদে মানু থাইলে তানুর রিকগনিশন ওহান আমি পারলে, তানু জিংতা অয়া থাইতে, তানুর ওহান করে দেনা এবং তানুর অবদান ওহানি, তানু জিংতা অয়া থাইতে যদি সমাজে যদি আমি আনে পারিয়ার, ওহানর ইম্প্যাক্টহান অনেক নিয়াম অর, অনেক নিয়াম অর, আমি ওহানে হবা রেজাল্ট তো আমি পানা করি। গিরকর সম্বন্ধে, ব্যক্তিগত সম্বন্ধে মাতিলতা ব্যক্তিত্ব নেই। এনে তা জানার পরে যেহানি মনে চিন্তা আহিল, আমি তাকে এফিমিলে করবো মোর কথা।